އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ ހދ. އިހަރަމަރަދޫއަށް. އެއަށްފަހު މިހާރު އެމަނިކުފާނު މިއަދުގެ ދެވަނަ މަންޒިލެއްގެ ގޮތުގަ މި ވަޑައިގަތީ ހދ. ފިނޭއަށް. ހަވީރުގެ ވަގުތުގަ އެމަނިކުފާނު ފިނޭއަށް ވަޑައިގެންފަ ވާއިރުގަ އެރަށުގެ ކައުންސިލްގެ މެމްބަރުންނާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންގެ އިތުރަށް ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް ވަނީ ބައްދަލުކުރައްވާފަ. އަދި މީގެ ކުޑަ ވަގުތުކޮޅެއްގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފިނޭގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާފަ. މި ބައްދަލުކުރެއްވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭގެ ރައްޔިތުންނަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ތިލަދުންމަތީ ދެކުނުބުރީގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ދަތުރުފުޅު ފައްޓަވާފައިވާއިރުގަ މި ދަތުރުފުޅަކީ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ޖުމްލަ 13 ރަށަކަށް ވަޑައިގަންނަވާއިރުގަ އެއީ ހަނިމާދޫ، ނައިވާދޫ، ފިނޭ، ހިރިމަރަދޫ، ނެއްލައިދޫ، ނޮޅިވަރަންފަރު، ކުރިނބީ، ނޮޅިވަރަން، ކުޅުދުއްފުށި، ކުމުންދޫ، ވައިކަރަދޫ، ނޭކުރެންދޫ އަދި މަކުނުދޫއަށް ޒިޔާރަތް ކުރެއްވުމަށް އެމަނިކުފާނު ހަމަޖެހިފައި އެބަވޭ. މި ދަތުރުފުޅަކީ ވެސް ހަމަ އަތޮޅުތެރެއަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރެއިން ކުރައްވާ ދަތުރުފުޅެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އަޅުމެންނަށް މީގެ ކުރިން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ އެންމެ ފަހުން ހދ. އަތޮޅަށް ވަޑައިގަތުމުގެ ކުރިން އެންމެ ފަހުން އެމަނިކުފާނު އަލިފު އަތޮޅުގެ އަށް ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންފަ އެބަވޭ. އޭގެ ކުރިން ބާ އަތޮޅުގެ ރަށްތަކަށް އެމަނިކުފާނު ވަޑައިގެން، މި ދަތުރުފުޅުތަކަކީ ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ސީދާ ރައްޔިތުންގެ ގާތަށް ގޮސް، ރައްޔިތުންގެ ހާލު ބެއްލުމަށްޓަކާ ކުރަމުން ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކެއް. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގަ އަޅުން ކުރިންވެސް ފާހަގަކުރި ފަދައިން ހަމަ ކައުންސިލްތަކުގެ މެމްބަރުންނާ ބައްދަލުކުރައްވާ، ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންތައްތަކާ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތައް އޮޅުންފިލުވަމުން ގެންދަވާ. އަދި އެ ކަންބޮޑުވުންތަކަށް ހައްލު ހޯއްދަވައިދެއްވުމަށްޓަކާ މަސައްކަތްތައް ކުރައްވާކަން އެމަނިކުފާނު ފާހަގަކުރަމުން ގެންދަވާ. މިގޮތުން ރައްޔިތުންނާއެކީގަ މި ބާއްވާ ބައްދަލުކުރެއްވުންތަކުގަ ވެސް މިފަދަ މުހިއްމު އުއްމީދީ ވާހަކަފުޅުތަކެއް ރަށުގެ ރައްޔިތުންނާ ހިއްސާކުރަމުން އެމަނިކުފާނު ގެންދަވަނީ. އަދި ހަމަ މިއާއެކީގަ މުހިއްމު މަޝްރޫއުތަކުގަ މި ފެށުމަށްޓަކާ ސޮއިކޮށް، އަދި ހަމަ މިއާއެކީގަ މި މަޝްރޫއުތައް ފެށުމުގެ އެއްބަސްވުންތައް ގާއިމްކުރުމުގެ އިތުރަށް ބިންގާ އަޅުއްވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އެކި މަޝްރޫއުތައް އޭގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ އަޅުމެންނަށް މި ފާހަގަކޮށްލެވެނީ ސިއްހީ މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއާ، މިހާރު މި ކުރިޔަށް ގެންދާ ކޮންމެ ރަށެއްގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ މި ފުލުހުންގެ މަރުކަޒުތައް މި ގާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން ކުރައްވާ މަސައްކަތު ދަށުން ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ބިނާކުރުމުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތުތަކުގެ އިތުރަށް ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާތީ، އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ އެތަންތަން ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ މި އަޅުވަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައިވެރިވެވަޑައިގަންނަވާކަން ފާހަގަކޮށްލެވޭ. ދެން މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާ އިރުގަ ނުވަތަ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތުތަކުގަ ބިންގާ އަޅުއްވާ މި ދެއްވަނީ މި އެ ދާއިރާއެއްގެ ވަޒީރުން. އެގޮތަށް ބަލާލާއިރުގަ އަޅުމެންނަށް ސިއްހީ ދާއިރާއިން މި މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ސިއްހީ ވަޒީރު އަދި ހަމަ މިއާއެކީގަ ފުލުހުންގެ މަރުކަޒުތައް ބިންގާ އަޅުއްވާއިރުގަ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރުގެ އިތުރަށް ހަމަ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ބިންގާ އަޅުއްވާ މި ދެއްވަނީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރުކަން ފާހަގަކޮށްލެވޭ. ދެން މިނޫނަސް ހަމަ އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން މި އަންނަނީ އެކި ކުންފުނިތަކާ ހަވާލުކުރަމުން، ހާއްސަ ގޮތެއްގަ ރަށްރަށުގެ މަގުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތައް ބަލާލާއިރުގަ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ވެސް ކުންފުނިތަކާ ހަވާލުކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމަ މިއާއެކީގަ ތައުލީމީ ދާއިރާ ބަލާލާއިރުގަ، ތައުލީމީ ދާއިރާއިން ސްކޫލްތަކުގެ ޖާގަ އިތުރުކުރުމަށްޓަކާ މަޝްރޫއުތައް ކުރިއަށް އެބަ ގެންދާ. މި ކްލާސްރޫމްތައް އިތުރުކުރުމުގެ މަޝްރޫއުތަކާ މަލްޓިޕާޕަސް ހޯލްތައް ތަރައްގީކުރުމާ މިފަދަ ސްކޫލްތަކުގެ މި ޖާގަޔަށް ދިމާވެފައިވާ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ މި ޖުމްލަ ގޮތެއްގަ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ މި ކުންފުނިތަކާ ހަވާލުކުރަމުން މި ގެންދަނީ. އެގޮތަށް ބަލާއިރުގަ މިފަދަ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންއާ ސަރުކާރުން މި ހަވާލުކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ހދ. ފިނޭއަށް މި ފިނޭގަ ހުންނެވި އިރުގަ ކުރިއަށް ދެން މިއޮތީ އެރަށުގެ މި އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އޭޓީއެމް މަޝްރޫއަށް ބަލާލާއިރުގަ މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަ ބޭންކިންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ސަރުކާރުން ކުރިއަށް ގެންދާ ވަރަށް ޚާއްޞަ މަޝްރޫއެއްކަން ފާހަގަކޮށްލެވޭ. މިއަދާ ހަމަޔަށް އައިރުގަ 40އަށްވުރެ ގިނަ ރަށުގަ މި އޭޓީއެމްތައް، ބީއެމްއެލްގެ އޭޓީއެމްތައް މި ހުޅުވާ އެތަންތަނުން ޚިދުމަތް ލިބޭނެ ގޮތް ހަމަޖައްސާފަ ވާއިރުގަ، ކުރިއަށް އޮތް ތަނުގަ ވެސް ހަމަ ރަށްރަށުގެ މި އޭޓީއެމްގެ ޚިދުމަތްތައް ނެތް ރަށްރަށުގަ މި ޚިދުމަތްތައް މި ގާއިމް ކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުން މި އަންނަނީ ކުރިއަށް ގެންދަމުން. ދިވެހި ރުފިޔާ ނެގޭނެ އިންތިޒާމްގެ އިތުރަށް ބައެއް ރަށްރަށުގަ ޑޮލަރު އޭޓީއެމްތައް ވެސް މި ހުޅުވާ އެތަންތަން ޚިދުމަތަށް ގެންނަމުން ދާކަން ފާހަގަކޮށްލެވޭ. މިގޮތަށް ބަލާލާއިރުގަ ހަމަ މި ބޭންކިންގެ ޚިދުމަތަކީ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު ޚިދުމަތަކަށް ވާއިރުގަ، މިގޮތަށް އޭޓީއެމްތައް ތަރައްގީ ކުރުމާ އެކީގަ ރަށުގަ ތިބެގެން މި ފައިސާ ޖަމާކުރުމާ، ފައިސާ ނެގުމުގެ އިތުރަށް އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ފައިސާ ފޮނުމުގެ އިތުރަށް ލޯން ދެއްކުމުގެ މިކަހަލަ މި އޭޓީއެމުން މި ޚިދުމަތްތައް ރައްޔިތުންނަށް ލިބިގެން އެބަދޭ. މީގެ ކުރިން މިގޮތަށް ރަށްރަށުގަ އޭޓީއެމްތައް ނެތުމާއެކީގަ ރައްޔިތުން ޚާއްޞަ ގޮތެއްގަ ހަމަ އުމުރުން ދުވަސްވީ ބޭފުޅުން ވެސް މި އެބަ ޖެހޭ މި އެއްރަށުން އަނެއް ރަށަށް ދަތުރު ކުރަން މި ބޭންކިންގެ ޚިދުމަތް ހޯދުމަށްޓަކާ. އެހެންނަމަވެސް މިފަދަ މަޝްރޫޢުތަކާ އެކީގަ ރަށުގަ ތިބެގެން ބޭންކިންގެ ޚިދުމަތް ލިބި ފަސޭހައިން ފައިސާގެ މުއާމަލާތްތައް ކުރެވޭނެ ނިޒާމެއް މި ޤާއިމް ކުރެވިގެން މިދަނީ. ދެން ހަމަ މިއާއެކީގަ މި ފިނޭގަ ފުލުހުންގެ މަރުކަޒު ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢެއް ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާކަން ފާހަގަކޮށްލެވޭ. މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖްގެ ތެރެއިން ހަމަ ގެނެސްދެމުން ދާނަން. މި މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢަށް ބަލާލާއިރުގަ ރާއްޖޭގެ ކޮންމެ ރަށަކީ އަމާން މުޖްތަމަޢެއް ނުވަތަ އަމާން ތަނަކަށް ހެދުމަށްޓަކާ ރައްޔިތުންނަށް އަމާންކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ މުހިއްމު މަޝްރޫޢެއް މި ފުލުހުންގެ މަރުކަޒުތައް ނުވަތަ ފުލުހުންގެ ޕޯސްޓްތައް ތަރައްގީކޮށް، އެތަނަކުން އެ ރަށަކުން ފުލުހުންގެ ޚިދުމަތް ލިބޭނެ ގޮތް ހަމަޖައްސަވާ ދެއްވަމުން ސަރުކާރުން މި ގެންދަވަނީ. މިގޮތުން ރައީސް މި ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މިހާތަނަށް އައިރުގަ ވަރަށް ގިނަ ރަށްރަށުގަ ފުލުހުންގެ މަރުކަޒުތައް ޕޯސްޓްތައް ތަރައްގީ ކުރުމަށްޓަކާ ބިންގާ އަޅާފަ އެބަވޭ. އަދި ހަމަ މިއާއެކީގަ ދިވެހިންނަކީ ހަށިހެޔޮ ބަޔަކަށް ހެދުމަށްޓަކާ މިކުރާ މަސައްކަތުގެ ދަށުން ކުޅިވަރު ކުޅެވޭނެ އެކި ކަހަލަ ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތްތައް ކުރަމުން ދާއިރުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތަކީ ވެސް ވަރަށް މުހިއްމު ތަނެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. މިތަންތަނުން ކުޅިވަރުގެ އެކި ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ގާއިމްކޮށް ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށްޓަކާ ނިންމާފަ މިވަނީ. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ސެންޓަރުތަކުން ވެސް ރައްޔިތުންނަށް މި ހާއްސަ ގޮތުގެ ކުޅިވަރުގެ ދާއިރާއިން މުހިއްމު ޚިދުމަތްތަކެއް ލިބެމުން މިދަނީ. ރަށްރަށަށް ބަލާލާއިރުގަ އަޅުމެންނަށް މިހާރު އެންމެ ބޮޑަށް މި އާއްމު ކުޅިވަރުތަކަށް ބަލާލާއިރުގަ، ފުޓްސަލް، ހޭންޑްބޯލް، ނެޓްބޯލް ފަދަ މި ކުޅިވަރުތަކަކީ ރަށްރަށުގެ ރައްޔިތުން މި ވަރަށް ފޯރީގަ ކުޅެމުން އަންނަ ކުޅިވަރުތަކެއް. އެހެންކަމަށް ވުމާއެކީގަ މިފަދަ ދަނޑުތައް ނެތް ތަންތަނުގަ މި ދަނޑުތައް ތަރައްގީކޮށް ރައްޔިތުންނަށް ކުޅިވަރު ކުޅެވޭނެ، އެކި ކަހަލަ ކުޅިވަރު ކުޅެވޭނެ ވަސީލަތްތައް ގާއިމް ކުރުމަށްޓަކާ ސަރުކާރުން މި އަންނަނީ މަސައްކަތްތަކެއް ކުރައްވަމުން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ހިރިމަރަދޫއަށް ވަޑައިގެން ރައްޔިތުންނާ ވަރަށް އުއްމީދީ ވާހަކަފުޅުތަކެއް ހިއްސާކޮށްފަ މިވަނީ. މިގޮތުން އަޅުމެންނަށް އެންމެ ޚާއްޞަ ނުވަތަ ފާހަގަކޮށްލެވޭ އެއްކަމެއްގަ މި އޮންނަނީ ހިރިމަރަދޫގެ ރައްޔިތުން ހަނިމާދޫއަށް މި ހަނިމާދޫގެ ބޯހިޔާވަހިކަން ގާއިމް ކުރުމަށްޓަކާ އެޗްޑީސީއަށް އެ މަސައްކަތް ކުރުމަށްޓަކާ އެޗްޑީސީއަށް މިވަނީ ހަވާލުކޮށްފަ. ދެން ހިރިމަރަދޫގެ ރައްޔިތުން މިވަނީ އެހެން ރަށަކަށް ހަމަ ދިރިއުޅުން މި ބަދަލު ކުރުމަށްޓަކާ މި ކުރިން ސަރުކާރުގެ މި ފަރާތުގަ އެ ސަރުކާރުގަ އެދިފަ ވާކަން ފާހަގަކޮށްލެވޭ. ހިރިމަރަދޫގެ އާބާދީއަށް ބަލާލާއިރުގަ ވަރަށް ކުޑަ އާބާދީއެއް ރަށުގަ މި އޮންނަނީ. 500އެއްހާ މީހުން އެރަށުގަ މި ތިބި އިރުގަ އޭގެ ތެރެއިން ބޮޑު އިންސައްތައެއް މިހާރުވެސް މި ދިރިއުޅެމުން މި ދަނީ ރަށުން ބޭރުގަ. އެރަށުގަ މިހާރު ދިރިއުޅޭ އެންމެންގެ ވެސް އެދުމަކީ ރައްޔިތުންގެ ތަރައްގީއަށް ހިތްހަމަޖެހުމަށް ރަށުގެ އާބާދީ، މި އާބާދީ ބޮޑު އެހެން ރަށަކަށް ބަދަލުކޮށްދިނުން. އެއާއެކީގަ މި ހަނިމާދޫއިން ރައްޔިތުންނަށް އެ ފުރުސަތުތައް ހޯދާދިނުމަށްޓަކާ ސަރުކާރުން ނިންމާފަ މިވަނީ. ދެން މިކަމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ހިރިމަރަދޫގަ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުގަ، ހިރިމަރަދޫގެ ރައްޔިތުންނަށް އެންމެ މަދުވެގެން 18 މަސްދުވަހުގެ ތެރޭގަ ހަނިމާދޫއަށް ބަދަލުކޮށްދޭނެ ކަމަށް އަދި ހިރިމަރަދޫގެ ކޮންމެ ގެޔަކަށް ހަނިމާދޫން ގެޔެއް ދޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. ހިރިމަރަދޫގެ އާބާދީ އަޅުން ކުރިންވެސް ފާހަގަކުރި ފަދައިން 500އެއްހާ މީހުން ނުވަތަ 589 މީހުން މި އުޅެނީ. އެހެންނަމަވެސް އޭގެ ތެރެއިން އެކި ސަބަބުތަކާ ގުޅިގެން އެއްރަށުން އަނެއް ރަށަށް ހިޖުރަކޮށް ނުވަތަ ރަށުން ބޭރުގަ ގިނަ އަދަދެއްގެ ބަޔަކު ދިރިއުޅެން ޖެހިފަ އެބަވޭ. އެގޮތުން އެކި ޚިދުމަތްތައް ހާއްސަ ގޮތެއްގަ ތައުލީމް ފޯރުކޮށްދިނުމަށްޓަކާ ރަށްރަށަށް މި ބަދަލުވާކަން ފާހަގަކޮށްލެވޭ. މިހާރު ރަށުގަ ގާތްގަނޑަކަށް މި އުޅެނީ 200އެއްހާ މީހުން. ހިރިމަރަދޫގެ ރައްޔިތުން އެދުނު ގޮތަށް އެރަށުގެ ރައްޔިތުން އެއަތޮޅު ހަނިމާދޫއަށް ބަދަލުކުރުމަށް ސަރުކާރުން މި ނިންމާފަ ވާކަން މި ސަރުކާރުން ހާމަކުރައްވާފަވަނީ މިއަހަރުގެ ފެބްރުއަރީ މަހުގެ ތެރޭގަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ، ސަރުކާރުން ބޭނުންވަނީ ހިރިމަރަދޫގެ ރައްޔިތުންނަށް މުސްތަގްބަލު އުޖާލާކޮށްދީ، ހުރިހާ ރައްޔިތުންނަށް މަތީ ފަންތީގެ ޚިދުމަތްތައް ހޯދައިދިނުންކަން ފާހަގަކޮށްލެއްވި. އަދި ހަމަ މިއާއެކީ ރައްޔިތުންގެ މުސްތަގްބަލަށްޓަކާ އާބާދީއާ ތަރައްގީ އެއްފަސް ކުރުމުގެ ސިޔާސަތުގެ ދަށުން ހަނިމާދޫގަ މި ދާއިމީ ގެދޮރުވެރިކަމާ އުމްރާނީ ވަސީލަތްތައް ގާއިމްކުރުމަށް އެޗްޑީސީއާ ހަވާލުކޮށްފައިވާކަން މި ރައީސް ފާހަގަކުރެއްވި. އަދި އެއާއެކީގަ ހުރިހާ ރައްޔިތުންނަށް ކޮންމެ ގޯއްޗަކުން ގޯއްޗެއް އަދި ގެއެއް އަޅާދީ ތަޅުދަނޑި ހަވާލުކުރާނެކަން ވެސް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި ހަމަ މިއާއެކީގަ މި ބަދަލެއްގެ ގޮތުން ފައިސާގެ އަދަދެއް ވެސް ދޭގޮތަށް މި މަޝްރޫޢު ކުރިއަށް ގެންދާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ހިރިމަރަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ ހިއްސާކުރައްވާފަ އެބަވޭ. ރައީސް ވިދާޅުވެފަ މިވަނީ އާބާދީއާ ތަރައްގީ އެއްފަސްކުރަނީ އެކަމަށް އެދޭ ރަށްރަށުގެ ރައްޔިތުންނަށް އިސްކަން ދީގެން ކަމަށް އަދި އެއްވެސް ރަށެއްގެ ރައްޔިތުން ހިޖުރަކުރުމަށް ސަރުކާރުން މަޖުބޫރު ނުކުރައްވާނެކަން ރައީސުލްޖުމްހޫރިއްޔާ ހާމަކުރައްވާފަ އެބަވޭ. ސަރުކާރުގެ އާބާދީއާ ތަރައްގީ އެއްފަސްކުރުމުގެ ފުރަތަމަ މަސައްކަތް މި ފަށަނީ ހިރިމަރަދޫކަން ފާހަގަކޮށް، އިތުރު ތިން ރަށެއްގެ ރައްޔިތުން ވެސް ހިޖުރަކުރަން އެދިފައިވާކަން ރައީސް މިވަނީ ފާހަގަކުރައްވާފަ. ރައީސް ވިދާޅުވެފަ ވަނީ ކުރިން އާބާދީއާ ތަރައްގީ އެއްފަސްކުރުމުގެ ސިޔާސަތަކާ މިކަން ކުރާގޮތާ ޚިލާފަށް މި މަޝްރޫޢު ކުރިއަށް ގެންދާނީ ހިރިމަރަދޫ ރައްޔިތުންނަށް އެމީހުންގެ އުފަން ރަށްކަމަށްވާ ހިރިމަރަދޫގަ ސަރުކާރުން ބޭނުންކުރާ އިޤްތިޞާދީ މަންފާއިން އެ ރައްޔިތުންނަށް ފައިދާ ވާނެ ގޮތަށް ކަމަށް. އެގޮތުން ކުރިއަށް ގެންދާނަމަ، މި އެގޮތަށް ކުރިއަށް ގެންދާނަމަ، މި ކުދި އާބާދީގެ ދިރިއުޅޭ ރައްޔިތުންނަށް ވެސް ބޮޑެތި ރަށްރަށް ބޭނުންވާނެ ކަމަށް ރައީސް ވިދާޅުވެފަ މިވަނީ. އަދި މިހާ ހިސާބަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ހދ. ފިނޭއަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އޭޓީއެމް ހުޅުމުގެ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد. ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ބީއެމްއެލްގެ ޗެއާޕާސަން އަޙްމަދު ޢަލީ ޙަބީބް، ބީއެމްއެލްގެ ސީއީއޯ މުޙައްމަދު ޝަރީފް، ކުންފުނިތަކުގެ ވެރިން، ބީއެމްއެލްގެ އިސްވެރިން، ފިނޭ ކައުންސިލްގެ ރައީސް ޢަދުނާން ޢަބްދުﷲ، ކައުންސިލް މެމްބަރުން، މި ބޭންކަށް އަބަދުވެސް އިތުބާރު ކުރައްވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި ކަސްޓަމަރުން، އެކުވެރި މުވައްޒަފުން، އެންމެހާ ޙާޟިރީން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއަދުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަކީ، މުޅި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ އިރުޝާދުގެ ދަށުން ހިންގޭ ޕްރޮޖެކްޓުގެ ދަށުން ހދ. ފިނޭގަ އޭޓީއެމް ޚިދުމަތް ތަޢާރަފް ކުރުމަށް ބާއްވާ ޚާއްޞަ ޙަފްލާއެއް. އާދެ، މިއީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒުގެ ޚާއްޞަ އިރުޝާދާއެކު އަޅުގަނޑުމެން މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް ނަމުގަ ފެށި ޚާއްޞަ މަޝްރޫޢުގެ ދަށުން މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ކުރަމުންދާ މަސައްކަތުގެ ދަށުން ކުރެވޭ މުހިއްމު މަސައްކަތެއް. މި މަސައްކަތަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޢިއްޒު ދެއްވަވާ އިރުޝާދަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ބޭންކުގެ ބޯޑާ މެނޭޖްމަންޓާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަދި އަޅުމެންގެ ދަޢުވަތު ގަބޫލުކޮށް، ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވި ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފައްޓަވާދެއްވީ ފިނޭ ސްކޫލްގެ ދަރިވަރު އަޔާނާ ބިންތު ޢަލީ. ރަސްމިއްޔާތު ތަޢާރަފް ކުރަމުން މި ގެންދަނީ އަޅުގަނޑު މުޙައްމަދު ނާސިރު، ބޭންކުގެ ޕީއާރް މެނޭޖަރ. ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން މިއޮތީ މި ރަށުގަ އޭޓީއެމް ޚިދުމަތް އިފްތިތާޙް ކުރުން. މި ޚިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް ޑޮކްޓަރ މުޢިއްޒު، ޝުކުރިއްޔާ ޗެއާޕާސަން ޙަބީބް އަދި ސީއީއޯ ޝަރީފް. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ހދ. ފިނޭ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލީ މި ފިލަޔާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން ދެއްވީތީ، ބޭންކްގެ ބޯޑާ، މެނޭޖްމަންޓާ، ހުރިހާ މުވައްޒަފުންގެ ފަރާތުން ރައީސަށް ނުހަނު ލޯތްބާ އިޙްތިރާމާއެކު އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. މިހާ ހިސާބުން މި ކުރު އެހެނަސް ތާރީޚީ ރަސްމިއްޔާތު ނިމުނީ. އެންމެހާ ބޭފުޅުންނަށް ފިނޭގެ ފިނި ޖައްވުން ވަރަށް ބާއްޖަވެރި ދުވަހެއް އެދެމުން ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އަޅުމެން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހދ. އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ފިނޭއަށް ވަޑައިގެން ފިނޭގެ މި އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގެން އެ ޚިދުމަތް އިފްތިތާޙް ކުރެއްވި ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ފިނޭގެ ރައްޔިތުންނަށް މި ހާއްސަ ގޮތެއްގަ ރަށަށް މި އޭޓީއެމް ނުވަތަ ބޭންކިންގެ ޚިދުމަތް އިފްތިތާޙް ކޮށްދެއްވާފަ. ދެން މިއާއެކީގަ ރަށްރަށުގެ ރައްޔިތުންނަށް މި ހާއްސަ ގޮތެއްގަ ފިނޭގެ ރައްޔިތުންނަށް ވެސް ހަމަ ބޭންކިންގެ ޚިދުމަތަށް މި ޚިދުމަތް ހޯދުމަށްޓަކާ ލުއިފަސޭހަވެގެން މިދަނީ. ސަރުކާރުގެ އަމާޒަކީ ރާއްޖޭގެ ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރުގެ ތެރޭގަ ހަމަ ބީއެމްއެލްގެ މި އޭޓީއެމްގެ ޚިދުމަތްތައް ފޯރުކޮށްދިނުން. އާދެ، ކުރިއަށް ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ފިނޭގަ ކުރިއަށް މި އޮތީ ފިޓްނެސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުމާ އަދި ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ މި ޚާއްޞަ ރަސްމިއްޔާތަށް. މި ރަސްމިއްޔާތަށް ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުމެން ހަމަ ގެނެސްދެމުން ދާނަން. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭއަށް ވަޑައިގެން ފިނޭގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅަށް ކޮންމެސް ވަރަކަށް ބަލާލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގަ މިވަނީ، ފިނޭ ސްކޫލް މިހާރު ހުރި ތަނުން އެހެން ތަނަކަށް ބަދަލުކުރުމަށް އެރަށުގެ ރައްޔިތުން އެދޭތީ، އެ މަސައްކަތް އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނުއްވާނެ ކަމަށް ވިދާޅުވެފަ. އެގޮތުން ފިނޭގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސް ވިދާޅުވީ، އެރަށަށް ވަޑައިގެންނެވީ ފިނޭގެ ތަރައްގީއާ ކުރިއެރުމަށް ރައްޔިތުންނާ މަޝްވަރާކުރައްވާ، އެކަމުގެ ޕްލޭން ރައްޔިތުންނާ ހިއްސާ ކުރެއްވުމަށް ކަމަށް. ފިނޭގެ ތަރައްގީއަށް ވައުދުތަކެއް ވެވަޑައިގެންފާވާކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. އެގޮތުން ރަށަށް އެންމެ މުހިއްމު އެއް މަޝްރޫއަކީ ބަނދަރު ތަރައްގީ ކުރުމުގެ މަސައްކަތް. އެ މަސައްކަތް އެމްޓީސީސީ މިހާރު ފަށައިގެން ކުރިއަށް ދާކަން ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ހާމަކުރައްވާފަ. އަދި ރައްޔިތުން ބޭނުންވާ ބައެއް ބަދަލުތައް އެ މަސައްކަތަށް ގެންނަން ބޭނުންވާ ކަމަށް ވިދާޅުވެފަ އެބަވޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިގޮތަށް ރައްޔިތުންނާ ބައްދަލުކުރައްވާ މި ދައްކަވާ ވާހަކަފުޅުތަކުގަ ވަރަށް ބޮޑަށް ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ، ރަށުގެ ރައްޔިތުން ބޭނުންވާ ގޮތަށް އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވަން އަހައްމިޔަތުކަން ދެއްވާކަން ފާހަގަކުރަމުން މި ގެންދަވަނީ. މިގޮތުން ފިނޭގެ މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގަ ވެސް ރައްޔިތުން އެދޭ ގޮތަށް ގެންނަން ބޭނުންވާ ބަދަލުތަކާ އެކީގަ ކުރިއަށް ގެންދާކަން ފާހަގަކުރެވޭ. އެހެންކަމުން އެކަންކަން ބަލާ މި މަޝްރޫއު ކުރިއަށް ދާއިރު، އަންނަ އަހަރުގެ ބަޖެޓުގެ ފައިސާ ހިމަނާ މުހިއްމު ބަދަލުތައް ގެނެސް ދެއްވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އެގޮތުން ބޭރު ތޮށީގެ އުޅަނދުތައް އެޅޭ ގޮތަށް ބަދަލު ގެނައުމާ ނޭރަށް ގެންނަން ޖެހޭ ބައެއް ބަދަލުތައް ފަދަ ކަންކަން ހުރުމާއެކު އެކަންކަން ހިމެނޭހެން ރަށުގެ ބަނދަރު ރައްޔިތުން އެދޭ ގޮތަށް ބަދަލުކޮށްދެއްވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. އާދެ، އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ މި ގެނެސްދެނީ ފިނޭގެ މި ފުލުހުންގެ މަރުކަޒު ތަރައްގީކުރުމުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد. الله الصمد. لم يلد ولم يولد ولم يكن له كفوا أحد. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ހިދުމަތް ދިނުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތުގެ ތެރެއިން ހާދާލު ފިނޭގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ހާދާލު ފިނޭގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީހީ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ހާޒިރީންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފިނޭ ސްކޫލްގެ ދަރިވަރު އާއިޝަތު އިލްމަން ތޯހާ. މި ރަސްމިއްޔާތު ހުށަހަޅައިދެނީ އަޅުގަނޑު ސީނިއާ ސާޖަންޓް މުޙައްމަދު ލަތީފް. އެންމެހާ ހާޒިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު ކަމަށްވާ ހާދާލު ފިނޭގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެދި، މިނިސްޓްރީ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް އަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކޮމިޝަނަރ އޮފް ޕޮލިސް، އެމްޓީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ހާދާލު ފިނޭ ކައުންސިލްގެ ރައީސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޝުކުރިއްޔާ. މިހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް އައީ. އެންމެހާ ހާޒިރީންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. އަޅުމެންގެ ފަޚުރުވެރި ގައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އެންމެހާ ފަރާތްތަކަށް އަރިސްކުރަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުމެން މި ގެނެސްދެނީ ފިނޭގަ ތަރައްގީކުރުމަށް ހަމަޖެހިފައިވާ ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަދި ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީކުރުމުގެ މަސައްކަތްތައް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދާއިރުގަ ކޮންމެ ރަށެއްގަވެސް ކޮންމެ ރަށަކީ އަމާން ތަނެއްގެ ގޮތުގަ ބޭއްވުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން މި ފުލުހުންގެ މަރުކަޒުތައް ތަރައްގީކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުން މި ކުރިއަށް ގެންދަވަނީ. އަދި މި ރަސްމިއްޔާތަށް ދިއުމުގެ ކުރިން އަޅުން ކޮންމެސް ވަރަކަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅު ހިއްސާކުރަމުން ދިޔައީ. މި އަދިވެސް ހަމަ މީގަ ރައީސުލްޖުމްހޫރިއްޔާ އިތުރު ވާހަކަފުޅުތަކެއް ހިއްސާކޮށްފަ ވުމާއެކީގަ ފިނޭގެ ތަރައްގީއަށް ހާއްސަ ގޮތެއްގަ މުހިއްމު ކަންކަން ހިއްސާކޮށްފަ ވުމާއެކީގަ އަނެއްކާވެސް އެ ކަންކަން އަޅުން ހިއްސާކޮށްލާނަން. މިގޮތުން ރައީސް ވިދާޅުވެފަވަނީ، ފިނޭގެ މަގު ހެދުމަކީ ވެސް އެމަނިކުފާނުގެ ރިޔާސީ ވައުދެއްފުޅެއްކަން އެހެންކަމުން އެކަމުގެ އަމަލީ މަސައްކަތް ފެށުމަށް އާރްޑީސީ ތައްޔާރުވަމުން އަންނަކަން ރައީސް ފާހަގަކުރައްވާފަ އެބަވޭ. އަދި މި ފިނޭއަކީ ރައްކާތެރި މަގުތަކެއް، ފިނޭގަ ރައްކާތެރި މަގުތަކެއް އޮތުމަކީ މުހިއްމު ކަމެއް ކަން ވެސް އެމަނިކުފާނު ފާހަގަކުރައްވާ، އެ މަސައްކަތް ވަރަށް އަވަހަށް ފަށާ ނިންމަވާ ދެއްވާނެ ކަމަށް ރައީސް މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން ކުޅިވަރުގެ ދާއިރާއިން ކުރައްވާނެ ކަންކަމަށް އަލިއަޅުއްވާލައްވާ ރައީސް ވިދާޅުވެފަ ވަނީ، އަންނަ އަހަރުގެ ބަޖެޓުން ފުރިހަމަ އަދި ފެންވަރު ރަނގަޅު ފުޓްސަލް ދަނޑެއް އަޅުއްވާ، ފިނޭގަ ތަރައްގީ ކޮށްދެއްވާނެ ކަމަށް އަދި މިއަހަރު ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތް ކުރިއަށް ދާނެކަން މި ފާހަގަކުރައްވާފަ އެބަވޭ. އޭގެ އިތުރަށް އައުޓްޑޯ ޖިމާ ވޮލީ ކޯޓެއް ތަރައްގީ ކޮށްދެއްވާނެ ކަން ވެސް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. މީގެ އިތުރުން، ފިނޭގެ ރައްޔިތުން އެދިފަ ވަނީ ސްކޫލް ރީލޮކޭޓްކޮށް ނުވަތަ އެހެން ތަނަކަށް ބަދަލުކުރުމަށް އަންނަ އަހަރު އެކަމަށް ފައިސާ ހިމަނުއްވާ ކްލާސްރޫމާ ވަސީލަތް ގާއިމްކުރުމުގެ ޕްލޭން ކުރައްވާނެ ކަމަށް މި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އަދި މިހާރުގެ ސްކޫލަށް ޖާގަ އިތުރުކުރުމަށް އިތުރު ޖާގަ ނެތުމުން މަލްޓިޕާޕަސް ހޯލް ތަރައްގީކޮށްފަވަނީ ސްކޫލް ވަކިން އެހެން ބިމެއްގަކަން، އެހެން ބިމެއްގަ. އެހެންކަމުން ރައްޔިތުން ވަނީ ސްކޫލް ޖާގަ އޮތްތަން ބަދަލުކުރުމަށް ބޭނުންވާކަން ވެސް ހާމަކުރައްވާފަ. މީގެ އިތުރުން، ގިނަ މަޝްރޫއުތަކެއް ފިނޭގަ ހިންގަވާނެ ކަމަށާ އޭގެ ތެރޭގަ ކުނި މެނޭޖްކުރާނެ ސެންޓަރާ ކުޑަކުދިންގެ ޕާކާ ކަރަންޓް އަޕްގްރޭޑްކޮށް، އަލަށް ގެވަޅު ދޫކުރި ސަރަހައްދަށް ކަރަންޓް ފޯރުކޮށްދިނުމަށް ކަރަންޓްގެ ކެޕޭސިޓީ އިތުރުކުރުމަށް ހިމެނޭ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އާދެ، ފިނޭގެ ކުރިއަށް ދެން މި އޮތީ ފިނޭގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ދެން މި ސެންޓަރުތަކަށް ބަލާލާއިރުގަ މި އަންނަނީ، ސަރުކާރުން މި އަންނަނީ ރާއްޖޭގެ އެކި ރަށްރަށުގަ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަންގެ ސެންޓަރުތައް މި ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން. ވަކިން ހާއްސަ ގޮތެއްގަ ރައީސުލްޖުމްހޫރިއްޔާ މިއަހަރުގެ ތެރޭގަ މި ކުރައްވާ މި ދަތުރުފުޅު، ރަށްރަށަށް ކުރައްވާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އެކި ރަށްރަށުގަ މިތަންތަން ބިންގާ އެޅުމުގެ މި ބިންގާ އަޅުއްވާ ދެއްވަމުން މި ގެންދަވަނީ ނުވަތަ އެ ރަސްމިއްޔާތުތަކުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަންނަވާ. ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް ރަށްރަށުގެ މި ކުޅިވަރުގެ ދާއިރާއަށް މި ރައްޔިތުން އެކި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް އެދެމުން އަންނާތީ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ގޮތުގެ ޕްލޭން ނުވަތަ އެ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރަމުން އެބަ ގެންދަވާ. އޭގެ ތެރޭގަ ހަމަ ފުޓްސަލް ދަނޑުތަކާ، ވޮލީ ކޯޓާ، ހޭންޑްބޯލް ކޯޓް، ނެޓްބޯލް ކޯޓް ފަދަ މި ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމް ކުރުމުން މި އެ މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާ މި ގެންދަވަނީ ހިއްސާ ކުރަމުން. އަދި ހަމަ މިއާއެކީގަ ރަށްރަށުގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށްގެން އައުޓްޑޯ ޖިމްތައް ތަރައްގީ ކުރުމުގެ އިތުރަށް ކުޑަކުދިންނާ އާއިލާގެ މެމްބަރުން މި ވަގުތު ހޭދަކުރުމަށްޓަކާ މި ޕާކްތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް މި މަޝްރޫއުތަކުގެ ތެރޭގަ ހިމެނޭކަން ފާހަގަކޮށްލެވޭ. އަދި ދިވެހިންނަކީ ހަށިހެޔޮ ދުޅަހެޔޮ ބަޔަކަށް ހެދުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ދަށުން މިފަދަ ކުޅިވަރުގެ ވަސީލަތްތައް ގާއިމްކުރުމުގެ މަސައްކަތްތައް ސަރުކާރުން ކުރިއަށް މި ގެންދަވަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅަށް މި ފައްޓަވާފައިވާ ދަތުރުފުޅަކީ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ އެމަނިކުފާނު މި ހދ. އަތޮޅުގެ މީހުން ދިރިއުޅޭ 13 ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައި އެބަވޭ. މިހާތަނަށް އައިއިރުގަ ދެ ރަށަކަށް އެމަނިކުފާނު މިވަނީ ވަޑައިގެންފަ. އެގޮތުން އެންމެ ފުރަތަމަ ރައީސް މި ވަޑައިގަތީ ހދ. ހިރިމަރަދޫއަށް. އެއަށްފަހު ފިނެޔަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވަޑައިގެންފަ. ކުރިއަށް އޮތްތަނުގަ ހަމަ މާދަމާވެސް ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅުގެ އެހެން ރަށްތަކަށް މި ދަތުރު ކުރައްވާނެ. އަދި މި ދަތުރުފުޅުތަކުގަ ހަމަ ރަށްރަށުގެ ތަރައްގީއަށް ކުރިއަށް ގެންދަވާ މަޝްރޫއުތަކުގެ ބިންގާ އެޅުން ނުވަތަ އެއްބަސްވުންތަކުގެ ގާއިމް ކުރުން ފާހަގަކޮށްލެވޭ. އަދި މިހާ ހިސާބަށް އަޅުމެން މި ގެނެސްދެނީ އަނެއްކާވެސް ފިނޭގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. بسم الله الرحمن الرحيم. والتين والزيتون وطور سينين وهذا البلد الأمين. لقد خلقنا الإنسان في أحسن تقويم. ثم رددناه أسفل سافلين. إلا الذين آمنوا الصالحات فلهم أجر غير ممنون. فما يكذبك بعد بالدين. أليس الله بأحكم الحاكمين. صدق الله العظيم. ވަޑައިގެން ތިބި އެންމެހާ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީސް މެންބަރުން، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، އެމްއޭސީއެލްގެ އިސްވެރިން، އެހެނިހެން ކުންފުނިތަކުގެ އިސްވެރިން، ހދ. ފިނޭ ކައުންސިލްގެ ރައީސް އަދުނާން ޢަބްދުﷲ، ކައުންސިލްގެ މެންބަރުން، ހދ. ފިނޭގެ ލޮބުވެތި ރައްޔިތުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. ހދ. ފިނޭގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ އިފްތިތާޙު ކުރުމަށް ބޭއްވޭ ޚާއްޞަ ޙަފްލާއަށް ތިޔަ އެންމެ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފިނޭ ސްކޫލްގެ ދަރިވަރު މުޙައްމަދު އަމާން ޢަބްދުﷲ. 18 އޮގަސްޓް 2025 ވަނަ ދުވަހު ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާއާ އެމްއޭސީއެލްއާއެކު ވެވުނު އެއްބަސްވުމުގެ ދަށުން މިއަދު މިއީ ހދ. ފިނޭގަ ރެކްރިއޭޝަން ސެންޓަރގެ އަމަލީ މަސައްކަތް އިފްތިތާޙު ކުރުމަށް ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން މިއޮތީ ހދ. ފިނޭގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އަޅައިދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި، ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު އަރިހުގަ ކައުންސިލްގެ ރައީސް ޝުކުރިއްޔާ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު އަދި އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު. މިހާ ހިސާބުން މި ޙަފްލާގެ ނިމުމަކަށް އައީ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ފިނޭއަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ފިނޭގެ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ޝަރަފުކޮށްދެއްވާ މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ބިންގާ އަޅުއްވާ ދެއްވާފައިވަނީ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. އާދެ، މި މަޝްރޫޢުތަކަށް ބަލާލާއިރުގަ އެކި ރަށްރަށުގަ މި އަންނަނީ މި ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ކުރަމުން. މި ކުރިން އަޅުމެންނަށް މި ކުންފުނިތަކާ މި މަސައްކަތްތައް ކުރިއަށް ގެންދިއުމަށް ހަވާލުކޮށްފައިވާ މި ހަވާލުކޮށްފަ އެބަވޭ. މިމަހުގެ ތެރޭގަ އެމްއޭސީއެލްއާ ވެސް މި ފަދަ ތަންތަން ތަރައްގީ ކުރުމަށްޓަކާ ހަވާލުކޮށްފަ ވަނީ. މި މަޝްރޫއުތަކުގެ މި ހަވާލުކުރުމުގެ ތެރެއިން މި މަޝްރޫއު ކުރިއަށް ގެންދާއިރުގަ މި ރަށްރަށުގެ ރައްޔިތުންނަށް ހާއްސަ ގޮތެއްގަ ޒުވާނުންނަށް ގުޅުން ހުރި މަޝްރޫއެއްގެ ގޮތުގަ މި ފާހަގަކުރެވިގެން މިދަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅަކީ ހަތަރު ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ހދ. އަތޮޅުގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް ވަޑައިގެން، ޖުމްލަ 13 ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. މިއަދު ދެ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންފަ ވަނީ އަދި ކުރިއަށް އޮތްތަނުގަ ހަމަ މި އިތުރު ރަށްރަށަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް ހަމަޖެހިފަ އެބަވޭ. އަޅުމެންގެ ހަބަރުގަޑިތަކުގަ އަދި މާދަމާވެސް އަޅުމެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާ ކުރަމުން ދާނަން. މިއަދުގެ މި ކަވަރޭޖް އަޅުމެން ނިންމާލާ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އުފާވެރި ވަގުތަކަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.